ที่หนองแบนเด้ หนองแบนมื้อนี้มีการตึกแห่แซ่มองเด้มื้อนี้ หนองแบนบ้านหนองไผ่นี่มีการตึกแห่แซ่มอง คืนละ 100 บาทได้ทุกที่มื้อนี้ ไผมาตึกแห่หนองแบนมื้อนี้ คึกคื้นมื้อนี้ แล้วก็มีไผได้ปลาใหญ่ มีรางวัลให้สามรางวัลในมื้อนี้ กรรมการประกาศไว้ ไผได้ปลาต้องตายใหญ่ ให้รางวัล ประมงเพิ่นบอกมาให้ประกาศ นี่ล่ะคืองานผ้าป่าหนองแบน บ้านหนองไผ่เด้อ มื้อนี้คึกคื้นคน แต่ยังบ่เห็นไผได้ปลาใหญ่ได้มื้อนี้ ว่างเปล่าเลย ยังบ่ได้ สงสัยมันสิลี้ในป่าผือนี่บ่ ปลาใหญ่เนาะ ป่าผือหลายแท้ๆ ป่าผือมันก็ได้ มันบ่ข้ามมาตึกสินี่แหละ สิไล่กางแหใส่ป่าผือนี่สิคือ บ่ได้น้อยบ่ได้หลายเลยนะ ป่าผือนี่ ปลาต้องเข้าส้นแน่นอน ป่าผือ มันแคบหนองอันนี้ เบิ่งแล้ว เมียผู้ข้าอยู่ไสเด้เนาะ เหลียวหาเพิ่นยังบ่เห็นเด้ คนมันหลาย คนมันหลาย อย่าคือดูนี่ สองเฒ่านี่ยังบ่คือป่าผือแล้วเพิ่น ได้ปลานี่ ป่าผือนี่ล่ะ ดนตรีเพิ่นก็เร้าใจนะ ดนตรีเพิ่นก็เต้นได้ จังหวะเซิ้งผีหมอก็ได้ ดนตรีเพิ่นก็ได้ มื้อนี้บ่ได้ปลาก็ได้ฟังเครื่องเสียงคักๆ มื้อนี้ ม่วนมื้อนี้ เร้าใจเนาะ บรรยากาศโรแมนติกได้มื้อนี้ ผู้ข้านี่ พาเพื่อนๆ มาเบิ่งงานตึกแห่หนองแบนบ้านหนองไผ่แล้วมื้อนี้ คนหลายนะ หลายพอสมควรนะ หลายๆ มื้อนี้ หลายพอสมควรเด้ วันที่ 9 ก็อย่าลืมเด้อ วันที่ 9 บุญบ้านอ่างและบุญบั้งไฟ วันที่ 9 บุญบั้งไฟ มีหมอลำซิ่งได้มื้อนั้น มีการจกสลากได้ ผู้ข้ามาถ่ายอยู่หนองแบน แต่มาเว้าเรื่องบุญบั้งไฟบ้านอ่างได้ วันที่ 9 อย่าลืมอย่าพลาด มื้อนั้นบุญบั้งไฟประจำปีได้มื้อนะฮะ บ้านอ่าง วันที่ 9 มีหมอลำซิ่งกลางเว็นได้อยู่วัดป่าบ้านอ่าง ตำบลนาตาด เหลียวเบิ่ง เหลียวข้าง เหลียวเบิ่ง ไผได้สิได้ปลาใหญ่หนองแบนมื้อนี้ ผู้ใดสิได้รางวัลเนาะ ได้จับปลาใหญ่ได้ ว่าง่าย เป็นผู้ได้ปลาใหญ่คนแรก บริเวณหนองแบนนั่นเอง เบิ่งแล้วยังบ่คือไผสิได้ ได้เบิ่งแล้ว สงสัยปลาเข้าป่าผือแล้ว ก็ได้ เบิ่งแล้ว เฒ่านี่ขึ้นมาแล้ว เพิ่นว่าขี้โต๊ะ เพิ่นว่า เฒ่านั้นว่าขี้โต๊ะ เพิ่นว่า ตัวบ่ตัวก็พอใจมาเนาะ ได้บ่ได้ก็ได้ใจมา ใจมักแล้ว ใจมักแล้วเนาะ ได้บ่ได้ก็ใจรักแล้ว ได้บ่ได้ก็จำเป็นแล้ว งานตึกแห่หนองแบนน่ะ คึกคื้น ดนตรีคัก มักเสียงดนตรี ม่วนแต่แท้ ดนตรีผีหมอมันก็ได้ เป็นตาเต้นใส่ เป็นตาเต้นใส่ ผีหมอ ดนตรีผีหมอ งานตึกแห่บ้านไผ่ มันก็บรรยากาศโรแมนติก ครับ เนาะ เป็นจากขี้คร้านเนาะ เป็นจากขี้คร้านเลยป่า นี่นะงานตึกแห่หนองแบน บ้านหนองไผ่ แล้วมันคนหลาย ดนตรีคัก